반갑습니다 여러분, 퀘이사존 볼타입니다. 불편하고 거추장스러운 이 선, 사실 알고 보면 책상 위 공간을 가장 지저분하게 만드는 범인 중 하나죠. 저 같은 경우 가급적이면 모든 컴퓨터의 장치를 무선화하는 걸 선호합니다. 마우스도 마찬가지죠. 그리고 오늘 소개할 제품 역시 와이어리스 무선 제품인데요. 클라우드 펀딩에서 20억 원의 대박을 터뜨린 그 회사 키크론의 K1입니다. 이번 K1은 이전에 소개해드린 K2와 달리 높이를 최대한 낮춰서 휴대성을 강조한 키보드인데요. 키크론만의 폭넓은 운영체제 호환성과 강력한 무선 기능은 그대로 유지된 제품입니다. 특히 맥 OS에서는 아주 높은 점유율을 기록하고 있죠. K1은 일반적인 풀 배열과 넘패드가 제거된 텐키리스 배열 두 가지로 나뉘는데요. 이번 영상에서 소개할 제품은 텐키리스 배열입니다. 노트북과 함께 휴대하기 딱 좋은 제품이죠. 그리고 저처럼 어깨가 좁은 분들에게는 마우스 위치 선정이 조금 더 수월하다는 장점이 있습니다. 하우징은 알루미늄 합금 재질이 사용되었는데요. 고급스러움과 재질 특유의 묵직함이 느껴집니다. 휴대성이 강조된 키보드이지만 통울림을 억제하기 위해 알루미늄은 포기하지 않았죠. 스위치는 WM 로우 프로파일이 적용됐고 클릭 스위치인 황축이 사용되었습니다. 황축은 경쾌한 키감에 있어선 장점을 갖지만 키를 입력하는 과정에선 호불호가 갈릴 수 있는데요. 모서리 부분을 누를 경우 마치 스테빌라이저가 적용되지 않은 것처럼 약간의 이질감이 느껴지기도 했습니다. 아마도 스위치의 구조적 특성 때문일 텐데요. 좋은 첫인상에 비해 다소 아쉽게 느껴졌습니다. 키보드 측면에는 USB Type-C 포트와 함께 운영체제와 유무선 여부를 선택할 수 있는 스위치가 마련되어 있는데요. OS의 경우 윈도우, 안드로이드와 맥, iOS 중 하나를 선택할 수 있고 유선과 블루투스 온오프를 통해 연결 방식도 지정할 수 있습니다. 이 스위치만큼은 다양한 운영체제를 지원하는 장점을 극대화시킨 아주 좋은 구성이죠. 아쉬운 부분은 키캡이었습니다. 높이가 낮은 로우 프로파일 키캡이 적용되었는데요. 키보드의 가장 높은 구간이 23mm일 정도로 매우 낮지만 스텔스 컬처가 적용되어 있지 않기 때문에 일반적인 키보드에 익숙한 분들이라면 이질감이 들 수 있죠. 각인은 레이저 투과 방식이 사용되었는데요. 독특한 K1의 포지션을 고려하더라도 이중 사출 방식이 적용되지 않았다는 점 역시 아쉬운 부분입니다. 내구성에서 불리한 레이저 투과 방식, 고급형 키보드엔 어울리지 않는 구성이죠. K1은 무선 키보드이기 때문에 내부엔 배터리가 구성되어 있는데요. 3.7V, 2050A 용량입니다. 무선 키보드용 배터리 치고는 상당히 많은 용량이죠. 야외에서 장시간 사용하는 목적이라면 이 부분은 충분히 강점이 있다 판단되었습니다. 제품의 가격은 영상 촬영 시점을 기준으로 13만 9천 원이었는데요. 키크론의 공식 홈페이지의 가격인 74달러와 비교하면 상당히 비싸게 느껴졌습니다. 강점이 분명한 제품임에도 불구하고 너무 높은 국내 가격, 매력이 반감되는 기분이네요. 그럼 지금까지 키크론의 무선 기계식 키보드 K1을 살펴봤고요. 저는 퀘이사존 볼트였습니다. 감사합니다.